హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కమలాస్ కిచెన్. మీ తెలుగింటి రుచులు. ఇవాళ ఎంతో టేస్టీ అయిన కోకోనట్ బిస్కెట్స్ ఇంట్లోనే ఈజీగా ఎలా తయారు చేయాలో చూద్దాం. దానికి కావాల్సిన పదార్థాలు: ముందుగా తరిగి పెట్టుకున్న కోకోనట్స్, మైదా పిండి, షుగర్, ఆయిల్, ఇంకా కప్ ఆఫ్ వాటర్. ముందుగా ఒక మిక్సీ జార్లో మనం ముందుగా పెట్టుకున్న కోకోనట్ని చిన్న చిన్న పీసెస్గా స్లైస్ చేసి అందులోకి వేసుకోండి. దాని తర్వాత దీన్ని బాగా మిక్సీ పట్టండి. ఈ వీడియోలో చూపించే విధంగా మీకు కొబ్బరికాయ అనేది వచ్చేంత వరకు మిక్సీ పట్టండి. దాని తర్వాత ముందుగా మనం పెట్టుకున్న ఒక కప్ ఆఫ్ మైదా, ఇంకా ఇప్పుడే గ్రైండ్ చేసుకున్న కొబ్బరికాయని అందులోకి యాడ్ చేసుకోండి. దీని తర్వాత ఒక కప్ ఆఫ్ షుగర్ని మనం గ్రైండ్ చేసుకోవాలి. ఫ్రెండ్స్, ఇలా ఎందుకు చేస్తున్నామంటే మనకి బిస్కెట్స్ అనేవి బ్రేక్ అవ్వకూడదు. మనం నార్మల్ షుగర్ వేస్తే కనుక మన బిస్కెట్స్ అనేవి బ్రేక్ అవుతాయి. సో షుగర్ని పౌడర్ చేసి వేయడం వల్ల మన బిస్కెట్స్ అనేవి బ్రేక్ అవ్వవు. ఇలా వేసిన తర్వాత బాగా కలుపుకోండి. ఆ షుగర్ పౌడర్ని కూడా మీరు ఇందులోకి యాడ్ చేసుకోండి. కొద్ది కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ నార్మల్ చపాతీ పిండి కలిపినట్లు దీన్ని మెత్తగా సాఫ్ట్గా కలపండి. చూస్తున్నారు కదా, ఈ విధంగా పిండి అనేది బాగా కలుపుకోండి. దాని తర్వాత ఒక కడాయి పెట్టి అందులోకి 1 కప్ ఆఫ్ ఆయిల్ని యాడ్ చేసుకొని హీట్ చేయండి. ముందుగా మనం తీసి పెట్టుకున్న పిండిని దాన్ని చపాతీలాగా రోల్ చేయాలి. మనకి ఈ మందంలో వచ్చినప్పుడు దాన్ని కొబ్బరి బిస్కెట్స్ అంటే షేప్లోకి మీరు కట్ చేసుకోవాలి. చూస్తున్నారు కదా, మీరు రౌండ్ షేప్లోనే కాకుండా మీకు ఇష్టమైన షేప్లో కూడా దీన్ని కట్ చేసుకోవచ్చు. మనం హీట్ చేసి పెట్టుకున్న ఆయిల్లో ఇప్పటి వరకు కట్ చేసిన బిస్కెట్స్ని డీప్ ఫ్రై చేయాలి. ఈ బిస్కెట్స్ అనేవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వాటిని ఆయిల్లో వేగనివ్వాలి. బిస్కెట్స్ అనేవి గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చిన తర్వాత వాటిని ఒక సర్వింగ్ ప్లేట్లోకి తీసుకోండి. మేము మీకు చూపించడం కోసం బిస్కెట్స్ని రౌండ్ షేప్లోనే కాకుండా డైమండ్ షేప్లో ఇంకా స్క్వేర్ షేప్లో కూడా కట్ చేస్తున్నాం. చూశారు కదా ఫ్రెండ్స్, ఇంట్లోనే ఎంతో ఈజీగా సింపుల్గా హెల్తీ అయిన కోకోనట్ బిస్కెట్స్ని ఈజీగా తయారు చేసుకోవచ్చు.